హాయ్ ఫ్రెండ్స్, ఇప్పుడు ఇండియా పాకిస్తాన్ వార్ అయితే జరుగుతుంది. ఇలాంటి టైంలో గవర్నమెంట్ మనకు కొన్ని నోటిఫికేషన్స్ అయితే సెండ్ చేస్తుంది. మన దగ్గర ఏరియాలో ఏమన్నా డేంజర్ ఉంటే ఇలాంటి నోటిఫికేషన్స్ మీకు రావాలనుకుంటే ఈ సెట్టింగ్ అయితే ఆన్ చేసుకోండి. మనం సెట్టింగ్స్లోకి వెళ్ళి సేఫ్టీ అండ్ ఎమర్జెన్సీ అని టైప్ చేయండి. దాంట్లో వైర్లెస్ ఎమర్జెన్సీ అలర్ట్స్ అని ఉంటుంది. దాంట్లోకి వెళ్ళి యాక్టివేట్ చేసుకొని టెస్ట్ అలర్ట్స్ అయితే యాక్టివేట్ చేయండి. అలా అయితే మీకు మొత్తం నోటిఫికేషన్స్ అయితే వస్తాయి. ఒకవేళ మీరు ఆండ్రాయిడ్ కాకుండా ఐఫోన్ యూజర్స్ అయితే ఐఫోన్ యూజర్స్ సెట్టింగ్స్లోకి వెళ్ళి నోటిఫికేషన్స్లో లాస్ట్లోకి వెళ్తే మీకు టెస్ట్ అలర్ట్స్ అనే ఆప్షన్ అయితే ఉంటుంది. ఆ ఆప్షన్ యాక్టివేట్ చేసుకొని మీకు నోటిఫికేషన్స్ అయితే వస్తాయి. ఇలాంటి మంచి కంటెంట్ కోసం నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ప్రెస్ చేసుకోండి.